ఎక్కడ షూటింగ్ ఎప్పుడు స్టార్ట్ అయింది? ఎలా వచ్చింది ఇదంతా అసలు మీ షూటింగ్ టైమ్‌లో మీ ఎక్స్‌పీరియన్స్ చెప్తారా? యాక్చువల్‌గా షూట్ స్టార్ట్ చేసింది జులై 2024లో స్టార్ట్ చేసాం మనం. ఓహ్! ఇట్స్ బీన్ 1 ఇయర్ యాహ్! మోస్ట్‌లీ. ఆల్‌మోస్ట్. ఆల్మోస్ట్ 1 ఇయర్. సో, షూటింగ్ కంప్లీట్ చేసి తక్కువ సమయంలో కంప్లీట్ చేసాం. అరౌండ్ 18 డేస్‌లో కంప్లీట్ చేసేసాము. బట్ పోస్ట్ ప్రొడక్షన్ వర్క్స్ వన్ బై వన్ చేసుకుంటూ రావడానికి ఇన్ని రోజులు పట్టింది మాకు. సో, ఈ ప్రాసెస్‌లో మేము నేచురల్‌గా ఉండాలి లొకేషన్స్. ఎందుకంటే నేచురల్‌గా తీసాం సినిమాని. సో, కథ డిమాండ్ బట్టి నేచురల్ లొకేషన్ కోసం చాలా ట్రై చేసాము. అందులో భాగంగా తలకోన. హ్మ్. తలకోనలో తీసాము. తిరుపతి సరౌండింగ్స్, నెక్స్ట్ తూపులపాలెము. సో, హైదరాబాద్‌లో రామోజీ ఫిల్మ్ సిటీ, నెక్స్ట్ ఎల్ఓఎల్ స్టూడియోస్. హ్మ్. లాంటి సో, ఇలా నెక్స్ట్ వచ్చేసి కీసరగుట్ట. సో, నేచురల్ సో లొకేషన్స్. ఇవన్నీ కూడా మేజర్ ఆఫ్ ద సీన్స్ అన్ని కూడా హైదరాబాద్‌లోనే ఉంటాయి. మేజర్ ఆఫ్ ద సీన్స్ తిరుపతి అరౌండ్ తిరుపతి. తలకోన, తిరుపతి సరౌండింగ్స్. హ్మ్. మిగతావన్నీ హైదరాబాద్ లొకేషన్ తీసుకున్నాం. ఓకే.